அநேகம் பூக்கள் பெய்யும் நே ஒன்னாவா ஞானன்னே நெஞ்சு தீர்த்தோரன் பிரணய பிரபஞ்சமிதா தர்ஷன. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఇచ్మార్ట్ చిరంజీవి. ఈరోజు మన ఛానల్లో నేను కొన్ని రకాలంటే రెండు రకాల దోసకాయలు నేను కోస్తున్నా. చాలా అంటే చాలా వచ్చాయి, 5-6 కాయలు దాకా వచ్చాయి. చాలా బాగున్నాయి అన్నమాట కాయలు, పెద్ద పెద్ద సైజుల్లో రంగు వచ్చి రండి వాటిని మెల్లమెల్లగా కోసేద్దాం. ఇవి రెండు కాయలు నేను వెంట వెంటనే పాలినేషన్ చేసుకుంటా ఉంటాను. ఎక్కడైనా ఫీమేల్ ఫ్లవర్ కనపడితే వెంటనే పాలినేట్ చేస్తా. తన హ్యాపీనెస్ చూడండి అసలు. సత్యరాజు సత్యరాజు, ఓకే. ఇక్కడ నేను ఇంకొక రకం కాయ ఉంది, దాన్ని కొంచెం చిన్నగా ఉంది కానీ ఎల్లో షేడ్లో వచ్చింది, అందుకని చెప్పి కొయినా వద్దని అడుగుతున్నా. ఓకే, కోసేసే దాన్ని. ఈ దోసకాయ చెట్టు గ్రో చేసుకోవడం చాలా ఈజీనే, బట్ పెస్ట్లు రాకుండా చూసుకోవాలి. నేనైతే ఈ దోస పాదుని ఎటువంటి కెమికల్స్ యూస్ చేయకుండా ఆర్గానిక్ మెథడ్లోనే గ్రో చేశాను. ప్రతి ఒక్క పింద పాలినేట్ అవుతుంది, పాలినేట్ చేస్తున్నాను. చాలా బాగా కాయలు అనేవి వస్తున్నాయి, దిగుబడి వస్తుంది. దోసకాయల్లో రెండు రకాలు అయితే నేను ఇవాళ హార్వెస్ట్ చేశాను. ఒకటి నార్మల్ దోసకాయ, చేదు అనేది లేదనమాట లోపల, అండ్ ఇంకొకటి బుడం దోసకాయ అని పెద్ద సైజులో ఉండి మచ్చలు ఉంటుంది కదా అదనమాట. చాలా బాగా వచ్చాయి. కీర దోస కూడా ఉండాలి చెట్టు, కానీ ఇప్పుడు అంత క్రాప్ రావట్లేదు. ఎస్, చూద్దాం. ఇటు ప్రతి చోట ఎక్కడ పడితే అక్కడే ఉన్నాయి పిందెలు. వాటిని అన్నింటినీ ఒక 2-3 డేస్లో మళ్ళీ వచ్చేస్తాయి హార్వెస్ట్కి. ముందు ఇవి కోసుకుందామని చెప్పి నీకు కోస్తున్నాను అనమాట. అలాగే గోదావరిలో స్పెషల్ అంటే దోసకాయ ఎండు రొయ్యలు వేసుకొని వండుతారు, మస్తు ఉంటుంది. మీరు కూడా తెలిస్తే ట్రై చేసుకోండి ఒకసారి. సరే, ఇక్కడ నుంచి నేను మ్యూజిక్ అనేది ప్లే చేస్తాను, ప్లీజ్ చివరి వరకు చూడండి. అటు వెళ్తే నా బుడం దోసకాయ ఉందని చెప్పేసి ఒకసారి చూడండి. దాన్ని కూడా అంత పెద్ద, ఇది చిన్న దోస కింద పెద్ద బుడం దోసకాయ ఉంటుంది చూడండి, పెద్ద సైజులో వచ్చింది. కానీ ఇంకా పిందులు ఉన్నాయి. ఇవి బుడం దోస, కానీ ఒక చెట్టే ఉంది బుడం దోసకాయ అనేది. కాయ చూడండి అసలు ఎంత ఉందో, పిచ్చ హ్యాపీ ఉంది నాకైతే. നീ പോകും വഴിയിൽ വരം കാത്തു നിന്നു, ഒരു നോക്കു നൽകാതകന്നു നീ. പോക്കുന്ന നേരം കനലാണു നെഞ്ച്, മറുവാക്കു ചൊല്ലാത്തതെന്റെ. ഏതൊരാഴത്തിൽ മൂടി വെച്ചാലും അഴകേ, മനസ്സു തേടി ജീർത്തോരൻ പ്രണയ പ്രപഞ്ചമേ.